저는 네모의 꿈, 언니 때문에 네모 집이라고 했어. 네모의 꿈 들으면 거기가 항상 제 팬분들 아닌 것 같아요. 그리고 진짜 그 발랄한 거, 좀 이 무거, 이거야, 야바라바지. 발랄한 거, 좀 이 무거, 이거야, 야바라바지. 남성이 씨 처음 왔어요. 그 소리를 들었습니다. 더 이상 듣기 싫을 때, 야호! 여러분들 뭐 이야기하다가 다른 가수분들 이야기하실 때 좀 듣기 싫다 그러면 야호! 야, 좋은데요. 너보다 내가 힘이 빨라. 유주만 좋아. 유주가 좋아. 과연 거짓말인지 진짜. 생활을 바꾸는 안전한 가구를 만듭니다. 일룸. 더 넥스트 스파크 한국자동차 산업협회 기준 2016 상반기 경차판 저 진짜 아니에요, 나 레아. 저 진짜 아니에요. 레아는 뭐야? 레아! 진짜. 답변 부탁드립니다. 일단 제가 먼저 너무 예쁘다. 함께 외칠게요. 시! 함께 외칠게요. 이럴 때까지. 언니 내가 왜 언니 안 했는 줄 알아요? 맞아. 되게 기대하셔도 좋을 거예요. 또 하게? 안 돼. 안 나와.